แม่ใหญ่อุบลสิพามาตำแจ่วอันแมงดาเนาะจ้ะพี่น้องเนาะ แม่ใหญ่อุบลได้มาสองกระปุกเนาะ น้องสาวเพิ่นอันนั้นขายอยู่ซิดนีย์เนาะจ้ะเนาะ ก็เลยสั่งมากิน บัดทีนี้ก็เลยสิเอามาปรุงใหม่จ้ะพี่น้อง เพราะว่ามันหอมแฮงอะนะ แม่ใหญ่อุบลก็สิพามาปรุงใหม่เนาะจ้ะพี่น้องเนาะ แจ่วแมงดามาจากอุบลพุ้นเด้อจ้ะเด้อ มาจากอุบลราชธานีพุ้นมาฮอดออสเตรเลียจ้ะพี่น้อง แม่ใหญ่อุบลก็สิเติมเครื่องใหม่เฮ็ดใหม่เบิดเลยจ้ะพี่น้อง ตำบักพริกลงไปจักหน่อย สำหรับแม่ใหญ่น่ะมันบ่ค่อยเผ็ดเนาะจ้ะเนาะ ก็เลยสิมาปรุงใหม่ ก็ได้หลายกว่าเก่าจ้ะพี่น้องเอ้ย ปรุงเรียบร้อยพุ้นน่ะ เหนียวตุ้ยตุ้ยอยู่ ถ้าเป็นตากินตากินเด้อจ้ะพี่น้อง รสชาติหอมหอม ขนาดใส่บักพริกสามสี่ทัพพีก็ยังหอมอยู่ แมงดาจ้ะพี่น้อง นี่ล่ะจ้ะพี่น้อง ขอบคุณหลายๆ เด้อ ที่มารับชมคลิปให้แม่ใหญ่อุบลจนจบ ให้กำลังใจแม่ใหญ่อุบลมาตลอดเด้อค่ะ